พี่น้อง ข้อยสิมาเว้าเรื่องตำรวจเพิ่นตกน้ำเลยสู่ฟัง เหตุเกิดมันเกิดตั้งแต่วัน 30 มิถุนายน 2568 ตำรวจชื่อว่าร้อยตำรวจโทเลิงศักดิ์ อายุ 54 ปี พะนะว่านะ ได้รับแจ้งจากไทบ้านก้างป๋าหมู่ 4 ว่ามีเกิดเหตุการณ์ลักทรัพย์เกิดขึ้นอยู่บริเวณร้านขายของเก่า ลาวก็เลยไปตรวจ ณ จุดเกิดเหตุ บัดนี้ไปพ้อบักผู้ร้ายนี่พอดี ไปพ้อบักอันโจรนี่พอดี ก็เลยถามว่าชื่อหยังว่าซั่น บัดแต่บอกชื่อปุ๊บ มันตกใจหรืออะไร ทำไมบ่รู้แม่ มันก็แล่นหนี แล้วก็แล่นนำไปฮอดหม่องบริเวณกระสังปาล์ม ผู้ร้ายมันก็โตนนำเลย ทวนลงไปเลย บัดนี้ตำรวจกับผู้ติดตาม เขาเอิ้นว่าหยัง ผบ.หมู่ติ สิบตำรวจตรีอนันตชัย พะนะว่า เห็นเรืออยู่ฮิมตาฝั่ง เรือไทบ้าน ก็เลยพายนำเลย นำบักผู้ร้ายไป พี่น้อง ผู้ต้องหาไป บัดนี้มันไปพ้อฝายกั้นน้ำเลยนะ ฝายกั้นน้ำเลย อยู่บริเวณใต้ของสะพานกะข้าม สะพานจากกำเนิดเพชรข้ามมาบ้านก้างป๋า ใต้สะพานไปนั้นมันสิมีฝายกั้นน้ำก็ บัดนี้ลาวก็พายเรือไป พายเรือไปแล้ว บางข่าวบอกว่าตำรวจน่ะไม่รู้ว่าตรงนั้นมันเป็นฝาย ก็เลยพายไป บัดนี้มันเป็นฝายเด้ เรือมันก็เลยล่อนโตนทวนลง พะนะว่า เฮ็ดให้เรือมันไปคว่ำอยู่ข้างล่าง ตอนคว่ำอยู่ข้างล่างน่ะ น้ำมันยังไม่ท่วมนะ ว่าซั่นว่านั้นนะ บัดนี้จักว่าลาวพลาดพลืนหรือลาวเกิดอะไรบ่ ลาวตอนแรกลาวยังยืนชูมือได้อยู่ ว่าซั่นว่านะ บัดนี้จักว่าเกิดพลาดพลืนหรืออะไร ทำไมก็บ่รู้ ลาวพัดล้มลงแล้วมันก็พัดไปตามน้ำเลย แล้วก็หายไปเลย เพราะว่าถัดจากฝายนั้นมันจะเป็นวังเลิก ว่าซั่นว่านะ เลิกประมาณ 2-3 เมตรพุ้นนะ 3 เมตร 4 เมตรกว่า แต่ว่าสำหรับสิบตำรวจตรีอนันตชัยนั้นลอยขึ้นฝั่งได้พี่น้อง หั่นนะ บัดนี้เขาเจ้าก็หาจนว่าพอเหี่ยพอแห้งตั๊ว หาจนว่าเช้าวันที่ 2 ประมาณ 6 นาฬิกา ถึงไปพบศพอยู่บริเวณหลังวัดศรีทัศน์บ้านปากภู พะนะว่านั้นนะ โอ้ย ตะลิโตนซาดให้พ่อเขาเอ่ยเนาะ แล่นนำผู้ร้ายอ้ายขโมย แต่ว่าโหนกระแสนั้นบอกว่า โหนกระแสข่าวโหนกระแสบอกว่าพายเรือไปแล้วไปเจอโขดหิน แล้วบัดนี้น้ำมันกะเสี้ยว เฮ็ดให้เรือมันพลิกคว่ำ พะนะว่า แต่บางกระแสก็บอกว่ามันไปโตนหม่องหน้าเขื่อนนั้น ว่าซั่นว่านั้นนะ แต่ว่าผู้ฮู้ดีที่สุดแม่นสิบตำรวจตรีอนันตชัย บ่ทันพ้อลาวเหีย ก็พ้อลาวสิถามลาวเบิ่งก่อนว่าเหตุการณ์เป็นจั่งใดแท้ แต่ก็ขอความแสดงความเสียใจนำก็แล้วกันเนาะพี่น้องเนาะ เพิ่นก็ปฏิบัติหน้าที่เต็มที่นั่นละ คันบ่ตามไปหรือก็สิถืกไทบ้านเว้าอีก เห็นบ่ ผู้ต้องหาอยู่ต่อๆ หน้า ซึ่งๆ หน้าก็บ่ตามไป ขี้ร้ายไทยเป๋แท้ ตำรวจนะ เพิ่นสิว่าเพิ่นอีก คันตามไปก็เว้าความนั้นความนี้ โอ้ย คือบ่ปล่อยให้มันหาย มันหนีไปก่อน จั่งไปตามทีหลังก็ได้ คือไปเสี่ยงคักแท้ จั่งใดก็อย่าไปบูลลี่บูลอยเถาะพี่น้อง ก็แสดงความเสียใจกับเพิ่น เพิ่นปฏิบัติหน้าที่เต็มที่ที่สุดแล้ว ข้อยว่านะ สุดยอดแล้ว โอ้ย เขาค่อยเป็นเจ้านาย เขาสิเลื่อนขั้นให้เต็มที่แล้วค่อย และสำหรับผู้ต้องหานั้น ผู้ต้องหานั้นชื่อว่า โอ้ย จำชื่อบ่ได้ ตามหัวอำเถาะ อายุ 25 ปี เป็นคนไทบ้านก้างป๋าหมู่ 4 นะพี่น้อง บัดทีนี้เขาบอกว่ามันมีหมายจับอยู่แล้ว มันต้องคดีกระทำชำเราเด็กไม่เกินอายุ 15 ปี พะนะว่า มันต้องคดีนี้อยู่แล้ว ก็ย้อนมันย้านตำรวจ มันแล่นหนีอย่างตายเนาะ เห็นตำรวจนะ ตอนแรกกันพวกไปลี้อยู่เถียงไฮ่เถียงนาทางใดบุ ในที่สุดตำรวจก็จับได้เรียบร้อยแล้ว นิสัยบ่ดีมันเฮ็ดให้ตำรวจตกน้ำตาย จัดการมันเนี่ย พี่น้องเข้ามาด่าข้อยซะละ นั่นละ เรื่องราวมันก็เป็นจั่งซี้พี่น้อง นั่นละ สุเจ้าไปเบิ่งข่าวอีกเด้อ มันก็หลายกระแสเนาะ แต่ว่าที่ข้อยได้ฟังมาเป็นจั่งซี้ โหนกระแสก็ว่าไปจั่งหนึ่ง ผู้อยู่อ้อมแอ้มนั่นก็ว่าไปว่าหนึ่ง แต่ลักษณะแล้วนั่นก็จะเป็นทำนองเดียวกันนี่แหละพี่น้องเอ๋ย เสียงอึ้งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ